안녕하세요. 4년간의 노하우로 자동차 정보와 자동차 보상 지식을 공유해 드리는 자동차 보상쌤입니다. 오늘의 주제는 상대방 100% 과실로 제 차가 많이 파손되어 보험사의 전손 처리를 받았습니다. 보험사에서 전손 처리 후 다른 차를 구입하면 취등록세를 준다고 하여 다른 차를 구매 후 영수증을 첨부하였는데 이상한 소리를 합니다. 영수증 금액을 다 줄 수 없고 전손 처리한 자동차를 기준으로 세무서의 과세 표준액으로 보상할 수 있다고 합니다. 전손 사고 처리로 받은 차량 대금은 6천만 원이며 새로 구입한 차량의 가격은 7천만 원입니다. 사고 당한 차의 과세 표준액 4천만 원에 7% 취등록세를 준다고 하는데 너무 억울하여 상담을 드립니다. 보험사 말이 맞나요? 답답하여 상담을 드립니다. 네, 교통사고로 자동차가 대파되어 큰 손해를 보셨을 텐데 취등록세 보상 문제로 또 진통을 겪고 계시는군요. 정답은 오해입니다. 전손 처리 시 취등록세 보상에 대하여 보험표준 약관의 대물보상편을 살펴보면 차량을 수리하지 않고 폐차하는 경우 사고 직전 피해물의 가액에 상당하는 동종의 대용품을 취득할 때 실제로 소요된 피로 타당한 비용을 교환 가액 인정 기준 금액으로 정하고 있습니다. 정답은 첫째, 차량 가격을 얼마로 하느냐? 새로 구입한 자동차의 취등록세가 아니라 사고 당한 차, 보상받은 차의 시세평가액을 기준으로 취등록세액을 보상한다는 의미로 해석이 됩니다. 둘째, 과세표준액은 오해입니다. 보험사의 보상 실무 지침이 현실성과 부합하지 않습니다. 셋째, 취등록세 보상 금액 산정은 새로 구입한 자동차 대금 7천만원, 사고 당한 차의 과세표준액 둘 다 아닙니다. 정답은 사고 당한 차의 시세평가액 6천만원 곱하기 7%는 420만원을 약관상 보상받아야 맞습니다. 2018년 7월 1일부로 준부동산인 자동차도 일반 부동산처럼 과세표준액이 아닌 실거래가로 취등록세를 신고하도록 법이 개정되었습니다. 그러므로 보험사에서 제시한 취등록세 산정 기준을 과세표준액으로 적용하는 것은 현실에 맞지 않는 보상실무 지침입니다. 보험사에서 자기네 회사 보상 지침서를 놓고 보험약관상 지역기준이라고 우기면서 소비자를 괴롭히고 있는 경우가 있다면 잘못된 것이 맞습니다. 네, 그렇군요. 과세 표준액으로 해준다는 것은 잘못되었군요. 상담 고맙습니다. 갑작스런 사고로 공경에 처했다 하더라도 용기 잃지 마십시오. 길은 있습니다. 누가 어떻게 인도하느냐가 중요하겠죠. 상담을 주시면 조금이나마 도움을 드리겠습니다. 내용에 공감하시면 좋아요, 구독은 사랑입니다. 고맙습니다.